వెల్కమ్ టు మై ఛానల్. ఇది వచ్చేసి ఆకునూరులో లొకేషన్ లో మనకి ఓపెన్ ప్లాట్స్, ఇండిపెండెంట్ హౌసెస్ అండి. ఈ ప్రాజెక్ట్ మొత్తం కూడా 50 acres గేటెడ్ కమ్యూనిటీ ప్రాజెక్టు, సిఆర్డి అప్రూవ్డ్ అండి. ఇది ఎంట్రన్స్ ఆర్చ్ అండి, చుట్టూ కాంపౌండ్ వాళ్ళు వర్క్స్ అయితే జరుగుతున్నాయండి. దీంట్లో మెయిన్ రోడ్ వచ్చి 50 feet అండి. మిడిల్ రోడ్స్ అన్ని కూడా 40 feet రోడ్స్. ఇది నేషనల్ హైవే 65 నుంచి 1 kilometer డిస్టెన్స్ ఉండిద్దండి. అలాగే ఓఆర్ఆర్ నుంచి 2 kilometer డిస్టెన్స్ ఉండిద్ది. విజయవాడ బెన్ సర్కిల్ నుంచి 22 kilometers డిస్టెన్స్ ఉండిద్దండి. సిఆర్డిఏ అప్రూవ్డ్ లేఅవుట్ అండి. ఆల్రెడీ ఎల్పీ నెంబర్ ఉంది. దీంట్లో వర్క్స్ కూడా చాలా ఫాస్ట్ గా జరుగుతున్నాయి. దీంట్లో 50-40 feet సిమెంట్ రోడ్స్ అండి. అండర్గ్రౌండ్ డ్రైనేజ్ వచ్చింది, ఓపెన్ డ్రైనేజ్. అలాగే ఎలక్ట్రిసిటీ అండి, చుట్టూ కాంపౌండ్ వాళ్ళు. ఇది ఎమ్యూనిటీస్ అండి. దీంట్లో ఈస్ట్ ఫేసింగ్ వచ్చేసి మనకి 13,500, వెస్ట్ ఫేసింగ్ 12,900 అండి. హౌస్ వచ్చేసి 220 గజాల్లో 1100 బిల్డ్ ఏరియా అండి. 49 lakhs వెస్ట్, ఈస్ట్ ఫేసింగ్ వచ్చేసి 55 lakhs అండి. సో మరిన్ని డీటెయిల్స్ కోసం ఈ స్క్రీన్ పై నంబర్ కి మీరు కాంటాక్ట్ అవ్వండి. మన ఛానల్ సబ్స్క్రైబ్ చేయండి.